요즘 코막힘이 심해서 코골이도 심하고 입으로 숨을 쉬다 보니 입도 많이 마릅니다. 이전에는 코에다 뿌리는 약을 뿌리면 좀 숨을 쉴 수 있었는데 요즘은 그 효과도 없습니다. 코 좀 뻥 뚫어주는 방법이 없을까요? 안녕하세요. 닥통네이버 지식인 상담한의사 고성배입니다. 코막힘이 심하다는 것은 코에 구조적인 문제로 올 수 있지만 비염으로 인한 코 점막이 부어서 생기는 경우가 더 많습니다. 코 안의 조직인 합의각계 등이 부어올라 숨구멍을 막으면서 생기는 경우라 볼 수 있습니다. 이런 경우에는 비경을 통해 코 안을 관찰하게 되면 육안으로 하위각기 등이 부은 것을 직접 확인할 수 있습니다. 코막힘은 주로 코 점막의 알레르기성 반응 또는 만성 비염으로 인해 발생합니다. 콧물이나 재채기 등도 불편한 증상이지만 코막힘은 발음의 장애, 수면 장애 등을 일으키기에 일상생활에서 환자의 불편이 더 심한 편입니다. 거기에 코막힘 증상이 심한 상태라면 당장 숨을 쉬는 것이 힘들어지는 경우도 발생하는데 이때는 코로 공기를 흡입하고 내쉬는 것이 안 되어 입으로만 숨을 쉬는 경우도 발생하게 됩니다. 따라서 코막힘이 심한 경우는 호흡과 삶의 질을 위해서라도 빠르게 점막의 안정을 유도하는 치료가 반드시 필요합니다. 이러한 경우 한의원에서는 비강사열로 직접 코 안의 조직이 부어오른 것을 감소시켜 드립니다. 붓기가 빠지는 즉각적인 반응이 생기므로 치료 속도가 빠른 것이 장점입니다. 또한 비강의 염증 반응을 완화시키는 외과적 한약재를 이용하면 비강 점막의 염증 반응을 빠르게 감소시키는 효과를 얻을 수 있습니다. 약침도 또한 이러한 염증 반응을 완화시켜주는 좋은 치료 방법이라 추천드립니다. 자세한 상담은 주변 한의원에 내원하셔서 진료를 받고 결정을 하시길 바랍니다. 감사합니다.